दर्द दिलों के कम हो जाते, मैं और तुम गर हम हो जाते। मैं और को जरा सबर करो। तुम गर हम हो जाते। Okay. तेरे बिना ना आए सुकून, ना आए करार मुझे। স্যালুট ভাই স্যালুট, আপনার ভিতরে এত প্রতিভা ভাই, আপনি আগে কেন দেখান নাই? ইনশাল্লাহ দোয়া করি আল্লাহ আপনাকে আরো উপরের দিকে নিয়ে যাক ভাই।